สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยค่ะ กราบขอบพระคุณหลายๆ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูดสามน้อยค่ะ ฮานอยมีซุมื้อเนาะค่ะพี่น้อง ออกทุกวันเนาะ นี่จะเป็นประวัติของเจ๊ตาค่ะ ของมื้อวานนี่พี่น้อง วันที่ 10 เนาะค่ะ ปกติสามตัวออก 592 ล่าง 95 ของเจ๊ตาบนสองตัวค่ะ 29 ออกตัวกลับเนาะ ออกรอบหนึ่ง ฮานอยออก 92 ของเจ๊ตา 29 ค่ะ หนึ่งรอบเจ๊ตาเข้าเนาะค่ะ หนึ่งรอบของฮานอยเนาะ มีสามน้อยค่ะ ทั้งช่องของเจ๊ตา จะมีรอบพิเศษ 5 โมงครึ่งค่ะ รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อยในช่องของเจ๊ตา เอามาไปใหม่ไปต่อมื้อแลงค่ะ ไผจะไปกับเจ๊ตา รูดสามน้อยเนาะค่ะ ฮานอยมีทุกวัน เข้าไปรอบหนึ่งเนาะ เอฟซีของเจ๊ตาว่าจังใด ไปนำเจ๊ตาบ่มื้อแลง รูดสามน้อยเนาะค่ะ รูดสามน้อยของเจ๊ตาให้ 3 กับ 9 ค่ะ 3 กับ 9 สองตัวสี่หาง 35 36 91 92 เบิ้ลจะมี 33 กับ 99 ค่ะ สามตัวสองหางค่ะ 339 392 วิ่งรูดเด่นท่อกันเด้อค่ะ เจ๊ตาให้ 3 กับ 9 ค่ะ สองตัวค่ะ สองตัว 36 กับ 92 เน้นหางเดียวค่ะ สามตัว 339 แคปหน้าจอค่ะ ไผจะไปฮานอยกับเจ๊ตาพารวยเนาะค่ะ มื้อแลง รูดสามน้อยเนาะค่ะ รูดสามน้อยทั้งช่องของเจ๊ตา เอฟซีใหม่ที่เข้ามา ถ้ามาเจอคลิปนี้เนาะพี่น้องเนาะ ถ้าเลื่อนมาผ่านมาเห็นเนาะค่ะ เอฟซีใหม่ผู้เพิ่นของตาเข้ามาเป็นครั้งแรก ผ่านมาเห็นคลิปนี้ เป็นคลิปแนวทางของฮานอยเนาะค่ะ ถ้าชอบก็กดติดตามค่ะ ยังบ่ทันกดติดตามก็กดหัวใจเป็นกำลังใจให้กันและกันเนาะค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาเนาะ แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ ฮานอยเป็นของใคร แคปหน้าจอไว้ ลุ้นมื้อแลงค่ะ ลุ้นมื้อแลง รูดสามน้อยค่ะ ไปต่อ รูดสามน้อย อ.สมใจค่ะ วันที่ 10 ของ อ.สมใจหลุดไปค่ะพี่น้อง บ่เดินเนาะ อ.สมใจไม่เดินค่ะ กราบขอโทษขออภัยเอฟซีแทน อ.สมใจค่ะ แนวทางเพิ่นบ่เข้าเนาะค่ะ อ.สมใจรูดสามน้อยเนาะ ของวันที่ 10 ที่ผ่านมาเนาะค่ะ กราบขอโทษขออภัยแทน อ.สมใจค่ะ เอฟซีผู้เข้ามารับชมรับฟังเนาะค่ะ กราบขออภัยเป็นอย่างสูง มาไปใหม่ค่ะ มื้อนี้วันที่ 11 แล้วเนาะค่ะ วันที่ 11 วันที่ 11 รูดสามน้อยค่ะ ของ อ.สมใจ วิ่ง 6 กับ 2 ค่ะ 6 กับ 2 สองตัวสี่หาง 63 64 21 20 เบิ้ล 66 22 ค่ะ สามตัวสามหาง 620 664 221 ค่ะ วิ่งรูด 6 กับ 2 เด่นท่อกันเนาะ วงกลมให้ทั้งสองตัว สองตัวเน้นสองหางค่ะ 63 กับ 21 221 ค่ะ สามตัวหนึ่งหาง อ.สมใจเน้นให้หางเดียวเนาะค่ะ สามตัว ใครจะไปต่อกับ อ.สมใจก็แคปหน้าจอเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ฮานอย รูดสามน้อยเนาะค่ะ เอาไปต่อ ฮานอยมีทุกวันเนาะ ไปต่อ เป็นของแนวทางพ่อเก่ง แนวทางพ่อเก่งก็หลุดไปเด้อค่ะพี่น้อง วันที่ 10 กราบขอโทษขออภัย เอฟซี แนวทางพ่อเก่งเนาะค่ะ ขออภัยเอฟซีที่เข้ามารับชมรับฟัง แนวทางเพิ่นบ่เข้าบ่เดินเนาะพี่น้อง รูดสามน้อยก็บ่เข้า ก็มาไปใหม่ไปต่อ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ เป็นกำลังใจให้เหมือนเดิมค่ะ กราบขอบบุญขอบคุณสำหรับแนวทางฮานอยของแนวทางพ่อเก่งค่ะ ที่ให้เจ๊ตามาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ฮานอยวันที่ 11 แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งรูดสามน้อย มื้อนี้วันที่ 11 ค่ะ มาไปใหม่ไปต่อกัน วิ่งรูดเพิ่นให้มาค่ะ พ่อเก่งวิ่งรูด 8 กับ 1 ค่ะ สองตัวสี่หาง 81 80 13 12 เบิ้ล 88 กับ 11 ค่ะ สามตัวค่ะ สามตัวสามหาง 180 381 112 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ พ่อเก่งวงกลมให้ 8 กับ 1 ค่ะ สองตัวเพิ่นก็เน้นให้สองหางค่ะ 81 กับ 13 สามตัวเน้นหนึ่งหางค่ะ 381 สามตัวหางหนึ่ง แนวทางพ่อเก่งค่ะ ใครจะตามก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้แล้วไปต่อกัน กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด คันหลุดไปก็กราบขอโทษขออภัยเนาะ คลิปฮานอยของเจ๊ตารูดสามน้อยจะมีสี่เซียนเด้อค่ะ ก็จะมีเจ๊ตาเนาะ มีเจ๊ตา แล้วก็ อ.สมใจ แนวทางพ่อเก่ง แล้วก็เจ๊ปากแดงค่ะ มีสี่เซียนเนาะพี่น้อง อยากตามของผู้ใดชอบเนาะ ชอบก็จัด ซ่อมๆ เบิ่งพิจารณาเอาเนาะค่ะ ถ้าได้ตามซ่อมๆ แนวทางเดิน แนวทางบ่เดินเนาะค่ะ เอาที่เฮาชอบ ติดตามซ่อมๆ เบิ่งพิจารณาเอาเนาะค่ะ เจ๊ปากแดงค่ะ นี่ฮานอยของเจ๊ปากแดง เป็นจั่งใดเนาะ วันที่ 10 เจ๊ปากแดงคือเงียบเนาะ บ่มีคู่เลย บ่เดินเลยค่ะ เจ๊ปากแดงวันที่ 10 เนาะ กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเด้อค่ะ ที่แนวทางเพิ่นบ่เข้าเนาะ ที่แนวทางเพิ่นหลุดไป กราบขอโทษขออภัยหลายๆ มาลุ้นต่อมื้อนี้ค่ะ มาไปต่อกับเพิ่น เอฟซีเจ๊ปากแดง ใครจะไปลุ้นใหม่ค่ะ มื้อแลงลุ้นสามรอบเนาะ รูดสามน้อยเนาะค่ะ พิเศษ ปกติ VIP ค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อกับเจ๊ปากแดงมื้อแลงเนาะค่ะ รูดสามน้อยของเพิ่น วิ่งรูดค่ะ 5 กับ 2 สองตัวค่ะ สองตัว สองตัวสี่หาง 51 52 23 21 เบิ้ลค่ะ 55 22 สามตัวค่ะ สามตัวสองหาง 552 ค่ะ 521 สามตัวเนาะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เจ๊ปากแดง 5 กับ 2 วงกลมให้เท่ากัน 52 กับ 21 ค่ะ เพิ่นเน้น แล้วก็ 552 ค่ะ สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวาง ให้มาอยู่ตลอดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊ปากแดง เอฟซี ใครชอบแนวทางของมื้อวันที่ 11 แคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ปากแดงรูดสามน้อยเนาะค่ะ ใครจะไปต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับรูดสามน้อยมื้อแลงเนาะค่ะ ขอให้โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพมาก่อนเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้ก็ สวัสดีค่ะ